กราบความเคารพครูบาอาจ๋ารย์ พระมหาเถระ แล้วก็เจริญพรกับศรัทธาญาติโยมทุกคนทุกท่านตวยเน่อ วันนี้วันศุกร์ตี้ 31 เดือนมกราคมนะ ก็ถือว่าเป๋นวันสุดท้ายของเดือนมกราคม พระอาจ๋ารย์หายไปหลายวันนะ เปิดเทปหื้อศรัทธาฟังตลอดนะ ศรัทธาเนาะ ก็ถือว่าได้ฟังเทปกับพระอาจ๋ารย์ ศรัทธาคงจะถามว่าพระอาจ๋ารย์หายไปไหนนะ ติดภาระพ่อง ติดประชุมพ่อง โดยหลักๆ 3-4 วันหลังๆ มาเนี่ย 2-3-4 วันหลังเนี่ย ก็ปรากฏว่าไข้หวัดกิ๋นนะ ศรัทธานะ อาก๋านก็ดีขึ้นจัดนักละ แต่วันนี้ก็ยังบ่ดีกำเตื้อ แต่ก็เลยถือโอกาสได้มาปะมาปบกับศรัทธา เพราะว่าห่างหายไปหลายวันนะ ศรัทธานะ เดี๋ยวศรัทธาอันเป๋นห่วงเป๋นใย เป๋นหยังปะโล้นเอี่ยมหัวเนาะ ฮะ แม่ขจร ฮะ แม่ขจร เจ้า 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 เอาเทปประกันฟังหลายวัน แม่ว่าพระอาจ๋ารย์ไปแต่ไหน มาลางานขาวดำนี่ได้ ไหนๆ อันอยู่วัดเนี่ยเจ้า บ่สบายแหละ เออ ไข้หวัดกิ๋น จะไปว่าดัง เดี๋ยวแม่แก้วได้ยิน เดี๋ยวแม่แก้วจะสำเอา เปิ้นเอาเทปอย่างนั้นออกอย่า กะ อย่างตี้เปิ้นว่าอัน มีอัน อย่างคนเฒ่าตังสี่ มันอย่างนั้น อ๋อ อ๋อ ใส่หัวตั๋วอยู่เนี่ยกะ เออ ถามบ้านอันนั้นมันเหมือนกั๋นเนาะ เออ บ้านเฮามีกะเนาะ เออ บอกก็ว่าอัน ถ้าว่าคนต๋ายนี่เปิ้นจะอัน เอาสัง 400 500 ต๋ายเนาะ ดีเขามาเอาปันนึ่งอะ จะนั่นน่ะ โอ้ เอาปันแต่กะ เออ ตี้มันนานเฮาต๋ายนะ เจ้า ตี้แม่เอาปันเอ็ดก่อนแม่ เพราะมันเป๋นละอ่อนไอ้เนี่ย แม่เอาปันเอ็ดก่อนนะ นั่นน่ะ เอาตานตี้ปราสาท ตานตี้ปราสาทร้อย ทำแล้วสบายใจ๋ ทำไปเต๊อะ กะนะ แม่กะเยียะหื้อหลานนะ เจ้า สบายใจ๋ตึงเปิ้นตึงตั๋ว โอ้ เปิ้นด่ากั๋นหิ้มล้มหิ้มต๋ายเด้อ เปิ้นเกลียดกั๋นนี่ทางเดียวอะ เพราะเขาเอ็นดูมันเนาะ เจ้า เป๋นละอ่อน ถ้าขึ้นเต้าตังสี่ก็ขึ้นก้า บ้านเฮาก็เยียะขำบ้าน ก็แล้วแต่ แล้วแต่ตัง แต่ละตี้แต่ละแห่งอะเนาะ นั่นจ้ะ ก็ว่ากั๋นไปอันนั้นกะเนาะ หลังบ้านก็มีละ เจ้า อันละบ้านแม่น่ะเปิ้นว่า ถ้าคนเฒ่าต๋ายเปิ้นก็เอา 500 หมด คนหนุ่มต๋ายก็เอา 500 ส่วนมาก บางพื้นที่ ถ้าคนเฒ่าเปิ้นบ่เยียะ แม่ บ้านเฮานี่เอาร้อยเดียว แต่บางตี้ยิ่งคนเฒ่าก็ยิ่งเยียะ แล้วแต่ อันนั้นน่ะ เออ อันนี้บ้านเฮาแต่ก่อนก็มีแต่เยียะตี้นี่ อันตี้ปอละอ่อนหมู่นี่เปิ้นต๋ายเนาะ ลากอี่แม่นี่มันกึ๊ดคนเดียว เฮามันเป๋นจะใดบ่ฮู้เนาะ เพราะว่าป้อเจ้าเปิ้นอยู่กับเฮาเนาะ เฮาก็กึ๊ดนี่ เอ๊ะ เปิ้นต๋ายละ เยียะจะใด เปิ้นไปแล้วเปิ้นจะมีหยังนำตางนี่เนาะ กึ๊ดนำคนเดียวน่ะ เออ อันขอ อัน เฮาขอดาเคียงร้อย อันหื้อเปิ้นดีก้าอี้เนาะ อันเอานำเปิ้น หื้อเปิ้นเอานำตางอี้เนาะ เปิดตางไปอี้เนาะ ก็ เจ้า โอเค อัน มันเป๋น คนเฒ่า มันเป๋นกติ เนาะ เจ้าเดียวนะ อาจ๋ารย์ เจ้า ก็ดีละ อันถ้าเยียะละสบายใจ๋นะแม่เน่อ ก็น่ากะ คนเฒ่าเปิ้นเยียะเคียงร้อยนะ ถ้าว่าสายโมแต่หยังน่าจะเคียงนักๆ นั่นเนาะ เจ้า เจ้า ชัดเจนดีนะวันนี้นะ ชัดเจนดีอะ เจ้า สาธุ มีเสียงเป็นที่ละ สาธุเจ้า เจ้า สาธุ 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 สาธุเจ้า เออ ติดละ ติดละบ่ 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 เออ เสียไปตี้ไหนนี่ สามครั้งแล้วนะ เนาะ มันบ่ติดได้จะใดเนาะ เออ มันบ่ติดแต่มันฮู้ไว้ ฮู้ไว้ มันเหลือคนไปไหนเนาะ เออ มันจะเหลือคนไม่แดง ต่อไปก็นี่นะ เออ เสียงอัน เสียงแตงมุมแล้วนี่แหละ เป๋นหวัดแหละ เจ้า เป๋นหวัดเป๋นไข้แหละ เป๋นตุ๊เจ้าเนี่ย เออ เป๋นตุ๊เจ้าอยู่วัดแหละ วัดแต่เป๋น มัน อันหยังมาจู้กั๋น แต่ว่าเขาอาจจะไปกั๋นยิ้มไหม มันประกาศหา ก็ยังไป ไปยังปะ ตะวาก็ไป ตะวาก็ไป บ่าเจ๊าก็ไป ยังไปฉันเพลอยู่เหรอ แต่เพลเนี่ยนะ ก็เกิดพ่อกับแม่ บางทีก็เกิดพ่อกั๋นนะ แล้วไปอยู่ตางใดอะ พ่อหันหมดอะ เปิ้นหันหมดอะ ไปอยู่ตางใด พระจันทร์ก็ผ่อหาศรัทธาบ่หันสักคน อยู่ได้ก็อยู่ตี้อันเต็นท์ตี้แม่อัน อันนี้หั้น โอ้ ตี้คนต๋ายตี้เปิ้นจะขึ้นบนศาลานะ ก็พระจันทร์ก็เดิน ตี้ห้องจะไป ฮะ พระจันทร์ก็เดินขึ้นเดินลงหั้นเหรอ มันเดินขึ้นเดินลงตี้ไหนพ่อตึงหัน บ่หันกะ บ่หัน โอ้ แสดงว่าพระจันทร์มีฤทธิ์ หันหมดอะ พระจันทร์มีฤทธิ์มีเดช หายตั๋วได้กะอั้น เออ แม่ก็กะถามหาพ่อหา กะปะอยู่ลูก ปะกั๋นหลายต๋นหลายองค์อยู่เหรอ เอาแหละ เอา ปะมหาสมชาติ ปะมหานพดล ปะพระครูสิริ ปะไผแหมตุ๊จุก เออ ตุ๊จุก เออ ตุ๊จุก จำได้ เตียวไปเตียวมา ใช่ไหม กะพระจันทร์ก็เดินไปเดินมาหั้นเหรอ เดินตี้ไหนนะพ่อครับ โอ้ นั่งตวยกั๋นทั้งห้าคนหกคน พ่อหาพระอาจารย์หันว่า โอ้ ยังมาจู้กั๋นนะ ตี้สำคัญ ตี้สำคัญก็คือปะหลวงป้อพระครูอุดมศิริทัศน์ เจ้าอาวาส อาจารย์นพดลยังมาหาแม่อยู่ เปิ้นลง เปิ้นจังเพล กะ ลงคันไดข้างหลัง อ๋อ ลงน้ำปูนอีก เออ อีแม่ก็นั่งหั้นน่ะ เปิ้นก็ลงมาก็มาชุบใส่แม่ ก็ยืนอู้กั๋นหั้น อ๋อ พระอาจารย์เดินตังหลังไปกะ เดินขึ้นเดินลงหั้นน่ะเจ้า ลงจากตี้อัน ตี้ท่านพระครูปั๋นปอนหั้นแหละ เจ้า ตี้เปิ้นนั่งปั๋นปอนหั้นน่ะ ก็ปอหาไผกำปะ เออ แม่อ่อนทีก็นั่งหั้นนำกั๋นน่ะ พอดีเขาก็ว่า เออ เปิ้นจะมา กั๋นนั้นเนี่ย เขาฟังก็เกิดหนีกั๋นมานั่งตี้นะ ยังบ่ขอไมค์โฆษก ฮะ ยังบ่ขอไมค์โฆษกประกาศหา เออ ก็ไม่จะขอเหมือนกั๋นนะ เอ้า ก็ว่าขอแต่ไมค์ บอกหื้อเปิ้นเอาผ้าแดงมาหัว ก่ำลังหันมาไง พอขนาดคณะอาจารย์บัณฑิตมันได้ปากหมดอะมื้อเนี่ย อ๋อ ขณะนั้นทางพระอาจารย์ก็ เอ๊ะ ศรัทธาไปไหน เสียงถามไปกั๋นก้ายนะ โอ้ ไปผ่อกั๋น หากั๋น ต้องก็ว่าเปิ้นมาตะวา ตะวาก็มา ตะวาก็ไปเจ้า เออ แล้วก็ตุ๊อัน ไม่ว่าไม่คุยเปิ้นก็มาตะวา วันนี้เปิ้นมาน่ะ อ๋อ กะ พระอาจารย์ไปตึง 2 วันนะกะ เออ ครูบาอาจารย์ไปตึง 2 วันนะเจ้า เออ ก็พอแต่เดินเขาว่าหยานอย่างว่าหันมัน ตั๋วก็บ่ใจ้ใหญ่ เพียงแต่ว่าอ้วนต่ำบ่ได้เนาะ ก็บ่ใจ้เหมือนไผลูกนี่ แสดงว่าอันจะต้องนั่งสมาธิแหมเมินอยู่ อันนั้นถึงจะได้หันนะ หายตั๋วก้าอัน เออ อันก็หันแต่อัน หายตั๋วแน่ นี่อะ แปลว่าบ่หันกั๋น นั่นน่ะ นั่นน่ะ อยู่ด้วยกั๋นเป๋นห้าหกก็บ่หันพระอาจารย์น่ะ อ่ะ นั่นน่ะ พระอาจารย์อันอย่างก็เป๋นอันมีฤทธิ์มีเดชอย่าง ให้มันนิ่มจะหันเหรอ เออ ใช่ แต๊กะอันนะ เออ แต๊อะ โอ้ อยู่คนละมงบ่หันเนาะ เออ พอตั๋วไหนก็ได้ มีผ้าแดงมัดหัวสักตั๋วเนี่ยกะ กะ ผ้าแดงก็ได้ ผ้าเขียวก็ได้ ผ้าขาวก็ได้อีก เออ เขียวก็ได้ ขาวก็ได้ อย่ามาจุละอ่อนมัน ปงมันจูดแต่ว่า มันต้องเอาอันผ้าเจ็ดสีมันก้านี่มัดคอนี่นะ เออ สงสัยอะ กำนี่นะ เจ้า อันนี้ไปไหนจะเป๋นว่าเจ็ดสีอะ มัดเลยเนาะ ว้าว คนก็มาเกิดกั๋นเท่ พอตั้งนี่เปิ้นลงไปศาล เห็นทีหลังปุ้นมา เปิ้นก็ลงกั๋นนั่นหันหมด ตุ๊ลุงดอยลุงหยัง จะหันกั๋นอยู่ ฮะ หันกั๋นอยู่ เจ้าพระจันทร์หันเปิ้นอยู่ เออ เจ้า พระจันทร์ ฉันข้าวแล้วปุ้นน่ะ พระจันทร์ปิ๊กอะ โอ้ย แม่ก็ปิ๊กข้าวโพดนี่ เปิ้นก็แม่เปิ้นหยังกั๋นนั้นหมดแล้วปิ๊ก มาเสียบ้านลูกบ่ายลูกบ่าย อ๋อ พระจันทร์ลวดไปทำงานต่อบ่ตอนน่ะ ไปทำงานตี้อันมหาลัยต่อเจ้า อ๋อ พอเสร็จจากปุ้นก็ทำงาน เออ งานก็เลยว่า โอ้ เจ้าหันละอู้กั๋นมา พอหันไหนก็ได้ต๋ามพ่อข้างนี่เนาะ หมู่นั้นยังหันหมดตุ๊กๆ สมัยเตวูเลยจ้ะ เออ เออ เป๋นไง กับอาจารย์บัณฑิต แต่บัณฑิตก็เตียวขึ้นเตียวลง บึดขึ้นตังปู๊นลงตังเพ เ ขึ้นไปลงตังปุ้น เจ้า เจ้า เดี๋ยว ผ่อหาพระอาจ๋ารย์บ่หันกั๋นเลย เดี๋ยวไปหันปุ้นก่ะ มจร ปุ้นก่ะ เออ แน่นอนนะอัน เนาะ เดี๋ยวไปปะกั๋นปุ้น มจร หันกั๋นเลิกกั๋นเนาะ ถ้าบ่หัน ถ้าไป มจร บ่หันพระอาจ๋ารย์ก็เลิกเลย เออ เลิกเหรอ เนาะ ต่างคนต่างเลิกกั๋นนั่นเนาะ เนาะ เออ ตึกแค่หั้นน่ะเนาะ เออ นั่นล่ะ อ่ะ ก็ไป มจร บ่หันนานเลิกละ เจ้า พระอาจ๋ารย์ไปตึง 2 วันนั่นน่ะเจ้า เออ ก็เนาะ กว่าปานนั้นคงจะหายดีละ แม่อันดวนเอายามาหื้อ เจ้า หายหมดอะ หายหมดแล้วจ้ะ เจ้า แล้วบุญแล้วก็ต้องหาย ดีละ ชัดเจนดีนะแม่นะ เจ้า เจ้า ชัดเจนดี สาธุ เป๋นก๋ำลังใจ๋เน่อ เจ้า สาธุ เจ้า สาธุ เจ้า เจ้า มันเหมือนโทรติดเตียง แม่น้อย เจ้า กะ เสียงตุ๊เจ้า ฟังอยู่เน่อ พระอาจ๋ารย์ กะ เสียงตุ๊เจ้าแตกหนุ่มแหละ เสียงตุ๊เจ้าใหม่แหละ ไข้หวัดกิ๋น เป๋นหวัด เจ้า หวัดกิ๋น 2-3 วันนอนบ่ตรอด กิ๋นยานอน กิ๋นยา แต่งานมันก็หนักเลยนะ เออ หลับเป๋นต๋าดีหลับอะ ฮะ แม่ก็เปิ้นๆ เนยๆ ยังบ่วันนี้กิ๋นยาเข้าไปลำเดือน ก็น่ากะ แม่ดวนเอายามาหื้อฉัน มันอากาศมันก็หนาว มันก็ฮ้อนเนาะค่ะอาจ๋ารย์ ใค่หลับ ฮะ กิ๋นยาแล้วใค่หลับ พอใค่หลับก๋านก็บ่แล้วเนี่ย ก๋านไปเน้นนั่นน่ะ อ๋อ เจ้า ไปหั้นไปนี่ แม่ยายแก้วนะ เปิ้นแจ้ง เปิ้นแจ้งกี้ เจ้า แม่ยายแก้วมันโทรยาก วันนี้ติดละหื้อเอี่ย เออ เปิ้นบ่ค่อยติด โทรเบอร์โทรเปิ้นน่ะนะ เดี๋ยวโทรติดละหื้อล่ะ เออ เออ โทรเต็มตี้ ติดละบ่ล่ะ สบายใจ๋เปิ้นละ ว่า บ่หนาวแล้วก้าตังปุ้นเนาะ บ่หนาวแล้วพระอาจ๋ารย์เดี๋ยวนี้ เจ้า นี่พัดลม พระอาจ๋ารย์เปิดพัดลมโพๆ นี่ นั่นน่ะ เจ้าแม่ เมื่อกี้แม่ไปสวดมนต์ก็เปิดพัดลมใน เออ วิหารนะเจ้า มันจะได้บ่ฮู้เนาะ อื้อๆ อึมๆ เนาะ เจ้า หน้าของคนมันสบายกั๋นเนาะ เปิ้นก็ไข้ เปิ้นก็ปวดอยู่นี่ แม่น แม่น เดี๋ยวกิ๋นยากิ๋นหยัง แต่ว่าไปอันแม่คำ เจื้อเมืองผาน เปิ้นหื้อยามาแหม เจ้า วันนี้เปิ้นไปวัดหยังก่อ พระอาจ๋ารย์ วัดศรีภูมิมา ต๋าส้มป่อย เออ ต๋าส้มป่อย เจ้า แม่บ่ได้ไป เพราะว่า ไก๋ โอ้เนาะ ฮะ มันไก๋ก่ะลุกปุ้นมา อ๋อ ไก๋ก่ะลุกไหนเนาะ มาเพ่มีหมู่มีจุมตวย น่ะ หมู่ก็มี ได้ยินไทยวิทยุเปิ้นไปกั๋นเนาะ ตี้เปิ้น เจ้า บ้านทุ่งหัวจ๊าง บ้านตังเพนะ อ๋อ โตหัวจ๊างไปหลายอยู่ก้า นั่นแหละ หลายอยู่ เจ้า ไปหลาย ตะวาก็ไป เจ้า ตะวานี่ไป เจ้า ศรัทธาอยู่ เจ้า ตังบ้านสันนี่นะ บ้าน เจ้า แม่บัวขี่ บ้านหมา บ้านจูดนี่ เออ มีหมู่เนาะ ถ้ามีหมู่ก็ไปได้เหรอ เจ้า ก็ยังมีกับห้าหกคนนี่เต๊อะเนาะ แนวเดิม มีกับแม่คนเดียว กับตี้เปิ้นฟังน่ะ มันเหมือนคนเฒ่าเนาะ ก็ส่งใจ๋ไป 70 80 ตี้พระอาจ๋ารย์บอกนั่นแหละ เจ้า ส่งใจ๋ไป เออ ส่งใจ๋ไป สาธุ สาธุ ตังบ้านเนี่ย เจ้า น้อมใจ๋เป๋นบุญเป๋นกุศลไป เจ้า บ่ต้องไปกึ๊ดหยังนะ บ่สะดวกก็ เจ้า ไป เปิ้นก็ เจ้า ถ้าเปิ้นว่าธรรมก็ว่าหยังแม่ก็ไหว้ตังบ้านเนี่ยนะ เจ้า ตังไหว้กับวิทยุเนี่ย เจ้า มันอยู่ตี้ใจ๋เฮา ใจ๋เฮาเป๋นบุญ เจ้า มันก็เป๋นบุญเนาะแม่เนาะ เจ้า เจ้า สาธุเจ้า เจ้า สาธุ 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 แม่เป๋นก๋ำลังใจ๋เนาะพระอาจ๋ารย์เนาะ เจ้า สาธุเจ้า เจ้า เจ้า สาธุเจ้า สาธุเจ้า หลายคนโทรมาบ่ติด หมั่นโทรเอานะ เนาะ หนักขนาดเนาะ โทรมานี่นะ มันบ่ขึ้น ก็ในวงแรกเนาะ ก็ไปปะไปปบกั๋นวันตี้ 7 ตี้ 8 นะ ศรัทธาเนาะ ตี้วิทยาลัยสงฆ์นครลำปางนะ เจ้า แม่อ้อย เจ้า กับนักฟังเจ้า เจ้า แม่ก็ไปมาหัน ฮะ ไปอยู่ต๋าใด ฮะ ไปอยู่ต๋าใด อยู่เต็มๆ นั่นกะ เข้า พระอาจ๋ารย์ก็เดินเข้าเดินออกแถวนั้นเหรอ อันนี้มันได้เดิน ไปนั่งไหน ฮะ ไปนั่งต๋าใด นั่งจ๊อกปู้นกะ เออ นั่งจ๊อกไปหันอย่างเงี้ยนะ ถ้าหันแม่น้อยก่อ ไปหันใผสักคนวะนี่ ผ่อหาใผก็ได้ อ๋อ เออ มัน แล้ว แล้วว่าจะได้นี่ บ่าเดี่ยวนี้ตี้ว่าถ้ำหลวงนี่ ก็ไปปู๊นละกะ มจร มันกะ วันตี้ 7 ตี้ 8 อะ แล้วแม่ว่าจะไปตี้ 8 อะ แล้วจะมีรถไปนั่นกะ เออ เดินไป โอ้ อันนั้นมาละ แล้วไปกี่คนอะ ไปกี่คนอะ หลายกะ กะ จะไล่บอกเขาแล้ว ว่าจะเติมน้ำมันรถเปิ้นนี่เนี่ย จมโยแอวไปกะ อัน แม่ว่าจะเติมน้ำมัน โยมแอว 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 โยมแอวว่าเป๋นปัญหาอยู่อีก กะ นะ ถ้ารถโยมแอวไปก็เนี่ย แม่ก็จะไปตวยรถโยมแอวอีกอะ เอาสะดวก ตี้พระอาจ๋ารย์ว่านะ ก๋านทำบุญอย่างต่างๆ เอาสะดวกกว่า มันบ่ได้ ไปลำไห้ลำเดียว บ่หันกำเตี้ย มจร นี่นะ เนาะ ถ้าไปหันอยู่ไหว้สักสามกำบ่ได้เนาะ อันแม่นั่นก็ว่า ถ้าได้ไปก็บอกหื้อเจ้าเน่อ แม่อันไหลหน้าวัดนี่นะ เจ้าศรัทธาอันตางต้าเดือหลายคนก็อยากหื้อไปอยู่ เดี๋ยวก็อู้กั๋นกำนึ่ง ยังบ่ได้ฮู้เตื้อว่าจะมีใผไปพ่อง เพราะว่ามันงานซ้อนงานกั๋น สามสี่ สาม บ้านนี้หลายคนอยู่ เจ้า เตี้ยงอันบ้านต้าเดือมันก็มีงานตวย วันตี้ 7 อะ ก็มีงานตี้ว่าพระอาจ๋ารย์ว่าอันจะปากั๋นไปเป๋นเจ้าภาพเครื่องไทยธรรมอะนะ ก็ติดต่อรถสี่ล้อกั๋นนั่นก็บ่ได้ ได้ ตี้อันเปิ้นจั่งไปส่งกู้เตื้อ เดี๋ยวใก้ๆ ก่อน แหม 6 วันก่อนลอ ก็ใค่ฮู้ไว้แน่ นับจ๋ำนวนคนไว้แน่ ก็น่ากะ แถวบ้านหม้อก็จาดหลาย ต้นโทงก็จะมีอยู่ลอ ก็นั่นเนาะ แม่นั่นจั่งไป แม่หยัง แม่จันสม มันบ่ฮู้เน่อ บ่หันเปิ้นว่าจาใดนะ ต้องถามเปิ้นกำ ถ้าเปิ้นฟังก็ลองบอกผ่อเนาะ ว่าเปิ้นจะไปจาใด ก็ปออู้กับอันไอ้น้อยตาโทกอะ ว่าต๋อนอันเป๊กอัน ตุ๊ไอ้ก็บ่ได้ไปอี้นะ อ๋อ ก็เดี๋ยวผ่อใก้ๆ ก่อนค่อยว่ากั๋นกำนึ่ง ถ้ามันบ่สะดวกก็บ่เป๋นหยังวะ สะดวก มันบ่สะดวกกับรถเนี่ย ก็น่ากะ ให้กับรถกับลา รอถูกไปรางวัลนึ่งซื้อสักคันแหละ เนาะ แอร์กับแม่ซื้อสัก 10 คันเนาะ เนาะ คันเดียวเอา คันเดียว ตู้ใหญ่ๆ นั่น เนาะ จ้างคนไปทำบุญเนี่ย กะ เอาคน เอาคันใหญ่ด้วย อ่ะ คันใหญ่ๆ เลยอะ เออ ก่อนอันก็ซื้อรถบัสให้กั๋น เออ ยามไปเนาะแม่เนาะ ยามไป นี่ไปไหนหลวงพ่อตุ๊คุณเปิ้นบอกบ่ได้อะ เออ ใค่ไปนี่ ใค่ไปบ่หันกำเตื้อได้ ต๋อนตี้อันเขาสุขนาดนั้น ทำนาการก็บ่ได้ไปนะ รถมันสะดวกอยู่ตี้แรกมันนะ แม่ว่าจะโทรว่า เดี๋ยวถ้าจะได้ตกลงแล้ว จะขึ้นรถไปลงมาในตัวอัน แล้วก็ไปเจอรถหัวก่อนอะไร แล้วไม่ได้จะโทรก็จะมันมีรถเปียกอีก ไปมีอย่างก็อาศัยเฮาเขานี่ก็จะไปตวยกั๋นเป๋นหมู่นี่กะ อ๋อ เนี่ย เป๋นอย่างเดียวใก้ๆ ก่อน ใจ๋เย็นๆ เดี๋ยวถ้าเรียก จุ่มๆ สท วันพูกวันฮือนี่ก่อน เอาอันก็ฟิตร่างก๋ายไว้ก่อน ฟิตร่างก๋ายแข็งแรงไว้ก่อน นอกนั้นเดี๋ยวก็ว่ากั๋นแหม บ่ต้องไปกังวล อาจจะได้ก็โทรไปเลยเนอะ บ่ได้ก็ไปเจ็บ เจ็บ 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 ไข้หวัดกิ๋นนะกะ ปะเฒ่า ไปหื้อเป๋นหวัดยังบ่ล้มเลย ยังบ่สุกหัวคูณเนาะ กะ มันก็ยังว่านะกะ มันอยู่อันอินเดียมันหนาว เวลามันฝน อันก็หมอกลงนี่เป๋นเม็ดเป๋นเม็ดเลยนะ เออ อันก็เหลืออันบ่าเห็บน้ำแข็งกั๋นกะอัน มันบ่เถิงกับอันเป๋นหิมะ แต่ว่ามันลงปุ๊ดปั๊ดปุ๊ดปั๊ดเหมือนกับฝนเม็ดน้อยๆ เนี่ย หนาวขนาด อาจจะได้โทรมาบอกแม่ แม่จิ แม่จินะ แม่จะ เจ้า นี่นะ เจ้า จะไปกังวลเน่อ เจ้า เจ้า กราบนมัสการเน่อ แม่เป๋นก๋ำลังใจ๋หื้อ สาธุ เจ้า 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 จะไปกังวลใจ๋นะ อัน เถิงอดีต เถิงอนาคตเนาะ อู้ไว้หยังไว้ กำเป๋นหยัง ก็ว่ากั๋นไปต๋ามนั้น ฮะ แม่คำปาน สาธุเจ้า อาจ๋ารย์ เจ้า มันได้อู้กั๋นเวินแล้ว เออ แต่ โอ้ แม่นโทรมันบ่ติดเจ้า มันโทรยากแหละ เจ้า โทรเนี่ย เออ มันเป๋นบางช่วง แต่ว่าพระอาจ๋ารย์ แต่ว่าพระอาจ๋ารย์ไปตี้วัดเนี่ยก็เนี่ย ตาส้มป่อย ตาส้มป่อยก็เลยเจ้า เจ้า เจ้า ไปก่อนน่ะ ไปก่ะ แต่ตะวาก็ไป แต่เจ้าก็ไป ใผบ่หันใผสักคน วันนี้แม่บ่ไป แม่ไปตะวาแล้ว เออ แล้วบ่หันพระอาจ๋ารย์จะได้เหรอ แม่บ่หัน น่ะ แม่ก็ เออ นั่งหั้นกั๋นเมินตี้เจ้าเปิ้นหั้นน่ะ กับพระอาจ๋ารย์ ปอนหั้นแม่ก็ออกไป กะ พระอาจ๋ารย์กะหั้นน่ะ กะไปอันก็เอาข้าวตานไปตานหั้นเหรอ เจ้า ปาศรัทธา แม่ก็ออกไปฟังซอ เออ เถิงว่านั้นน่ะ แม่ก็ฟัง เอ้ย มันโหจ้างไว้เยอะเลย เอาใจ๋เจ้า เดี๋ยวอัน เวลาตวยหาศรัทธา บ่ต้องไปตวยไหนอะ ไปตวยหาจั่งซอปู้นน่ะ เจ้า เออ นั่นเนาะ แม่ก็ เออ อีน้อง โอ้ ไปกั๋นหลายเจ้า ไปหลาย แหละ ตั๋วหัวจ้างมันไปหลาย อาจ๋ารย์สมฤทธิ์ปาไปอะ เจ้า โอ้ อาจ๋ารย์ เจ้า อาจ๋ารย์สมฤทธิ์แก นั่นแหละ ปากั๋นไปหลาย เจ้า ไปเถิง 2 วันแล้ว เจ้า เจ้า แล้วพระอาจ๋ารย์บ่สำบายบ่ ไข้หวัดกิ๋นแหม อ๋อ บ่ เออ ปัญหาคือมันได้นอนน้อย เจ้า กิ๋นยาอยู่ อันแม่ เจ้า คำแม่ดวนนะ ยามันกิ๋นอยู่ เจ้า เจ้า พักผ่อนเนาะ เหมือนกั๋นนะ บ่ได้พักผ่อน เจ้า บ่ได้พักผ่อนเป๋นหลัก เจ้า เออ เจ้า สาธุเจ้า ตะเอี้ยนะ เจ้า สาธุ เนอะ แม่คำปัน สาธุ เจ้า เจ้า สาธุ เจ้า เจ้า โอ้ เจ้า เดี๋ยวอันฮับศรัทธาก่อน หลายวันแล้วเปิ้นบ่ได้อู้กั๋นนะ แม่มาลัย เจ้า ไหว้สาเจ้า พระอาจ๋ารย์เจ้า เจ้า เจ้า สาธุ แม่ก่ำลังนั่งฟังคนนี้มา ติดใจอันนี้เนาะ หลายครั้งเหมือนกั๋นนะ ว่าฟังนี่ เจ้า บางทีสายมันซ้อนตวย เจ้า สายมันซ้อน บ่ติดตวยในนั้น เจ้า พระอาจ๋ารย์ก็หายดีแล้วเจ้า ลำเดือนนี้ ยังบ่ดีเตื้อเจ้า อ๋อ ยังบ่ดีเตื้อ เออ กิ๋นยาไปเนาะ พระอาจ๋ารย์เนาะ กิ๋นยาไปอันน่ะกะ กิ๋นยาไป ง่วงไป อู้ทำงานไปในนั้นน่ะ อ๋อ อาก๋านมันก็เปลี่ยนตวยนะ พระอาจ๋ารย์เนาะ เจ้า มันน่าจะเปลี่ยนจากหนาวสู่ฮ้อน หรือมันอาจจะกลับมาหนาวเตื้อนะ อ๋อ ท่านพระอาจ๋ารย์เจ้า แม่บ่ได้ไป บ่สะดวกไป มันเป๋นหยังเนาะ พระอาจ๋ารย์เนาะ โอ้ย บ่ได้ไปกังวล บ่ต้องกังวลสักอย่าง บ่ต้องไปกังวลหยัง เจ้า อยู่บ้านก็สุขใจ๋ อยู่ไหนก็สุขใจ๋ เจ้า วันพูกนี่ อันน้องนิ่มเปิ้นได้หยุดนะ วันเสาร์ เดี๋ยว เจ้า ไปทำงานเนี่ย อ๋อ ทำงานโรงพยาบาลเปิ้น แล้วก็เปิ้นมาค่ำนะเจ้า วันนี้แม่มาจ้ะ เปิ้นอันโอนไปหื้อพระอาจ๋ารย์นะ เจ้า พอดีมันค่ำ แม่ก็เลยบ่ไปหาเปิ้น เอาสะดวก เอาสะดวกนำ เหตุเดี๋ยวมันหลายวันอยู่ เจ้า แต่ ได้ก็ได้ แต่เปิ้นเอาตังค์ไว้หื้อแม่นี่หมดแล้วนะ อ๋อ เจ้า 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 ได้กะ ได้กะ เจ้า พระอาจ๋ารย์ลงจื้อไว้แล้วเนาะ ของแม่นี่ ตี้กัณฑ์ธรรมนั่นน่ะ กัณฑ์ธรรมเนี่ย เจ้า เตศน์มหาจาตุนั่นนะเจ้า เจ้า แม่ฮอมไป 600 สามคน เจ้า ร่วมทำบุญดีนะเจ้า เจ้าว่าฮอมมาร่วมทำบุญ แม่ว่า ร่วมทำบุญ ไปเจ้า เจ้า เจ้า แล้วก็มีแม่มาลัย ลิ้นเชี่ย เจ้า 200 บาท เจ้า ก็พันโทดำริ 200 บาท เจ้า อาจ๋ารย์ อาจ๋ารย์ลำเพียร เปิดลำเพียร ธรรมโน เจ้า 200 บาท พระอาจ๋ารย์จดไว้แล้วไหม ของครอบครัว เจ้า พระอาจ๋ารย์จดไว้แล้ว วันพูกนี่แม่จะหื้ออันน้องนิ่มโอนหื้ออาจ๋ารย์เนาะเจ้าเนาะ ได้เลย เอาสะดวกเลย เจ้า บ่ต้องไปฮีบ แล้วก็ บ่ต้องไปกังวล ส่งสลิปไปตวยเนาะเจ้า อาจ๋ารย์เนาะ เจ้า ตางดีตี้ส่งสลิปมานั่นดีละ เจ้า เจ้า ได้เลย เจ้า อย่างอี้แม่ก็สบายใจ๋อะ ถ้าได้ทำแล้วนะพระอาจ๋ารย์เนาะ นะ แม่สบายใจ๋ เวลาได้ทำบุญนี่ ถ้าว่าก่อนนั้นมันข่ำใจ๋นะพระอาจ๋ารย์ มันเป๋นจะได้ เฮาได้ทำเนี่ยมันก็ดีใจ๋นะเจ้า นั่นเนาะ สุขใจ๋เลยอ่ะ สุขใจ๋แม่เจ้า เออ สุขอกสุขใจ๋ดีละ ทำเนาะ ได้ไป เจ้า ได้ไปก็ว่ากั๋นเน่อ อาจ๋ารย์ก็กิ๋นยาไปตวยพ่องเนาะ เดี๋ยวจะหายอะเนาะ เจ้า เดี๋ยวก็ตึงหาย เจ้า เจ้า สาธุ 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 สุขภาพไว้เนาะพระอาจ๋ารย์เนาะ เจ้า สาธุ งานก็ เจ้า มีตั้งหลายอย่างฮะ ตี้จะต้องไป ต้องไปเนี่ย มันก็รอแถมเนาะพระอาจ๋ารย์เนาะ แม่น แม่น งานหลายด้าน สาธุ สุขภาพไว้พ่องเนาะ เจ้า สาธุ เจ้า สาธุเจ้า พระอาจ๋ารย์ สาธุ สาธุเจ้า สาธุเจ้า วันตี้ 7 ตี้ 8 ตี้ มจร เนี่ยก็เข้าใจ๋เนาะ ผู้เฒ่าผู้แก่ไปลำบากนะ ว่าไปลำบากแล้วก็ มันเนี่ยจะได้ อัน อย่าได้กังวลนะ ไปได้ก็ไปนะ ไปบ่ได้ก็บ่เป๋นหยัง แล้วหลายท่านก็อันได้ร่วมทำบุญมาอยู่แล้ว ก็ถ้าบ่ได้ไปก็ได้ร่วมทำบุญไป หรือบ่สะดวกทำบุญก็จะเป๋นหยังวะ อยู่บ้านฟัง เพราะว่ามีก๋านถ่ายทอดตางวิทยุหื้ออยู่แล้วนะ ศรัทธานะ บ่ต้องกังวลหยังเลยนะ บ่ต้องกังวลนะ เจ้าแม่มาลี อาจ๋ารย์ เจ้าอาจ๋ารย์ เจ้า เดี๋ยวแม่กึ๊ดแล้ว อาจ๋ารย์ต้องมาปรับอันร่างก๋าย บ่ฮู้ต้องเป๋นหวัดแน่ หายไปตั้งแต่วันพระ นั่นแหละ หาย อันแย่ไปหลายวัน ตั้งแต่วันพระมาก็แย่เลย เจ้า โอ้ ตอนแรกโยมแม่เตรียม จะ 2 ทุ่มละ เตรียมตั๋วจะสวดมนต์กับอาจ๋ารย์ ก็พอดีอัน เป๋นเทพเหีย วันนั้นนะ ก็อาก๋านมันแย่ พระอาจ๋ารย์ก็ไข้ขึ้น แล้วก็หวัดกิ๋นอี้นะ แต่นี่อาก๋านไข้ลดลงละ ยังเหลือเป๋นหวัด ภูมิคุ้มกั๋นพระอาจ๋ารย์ อันนี้เพราะว่าไปเฮียนนั่นนะเจ้า พระอาจ๋ารย์เนาะ ไปเฮียนน่ะ บุญมันเย็นเจ้า เย็นแต๊เย็นบ่า เย็นวัดนะ จะเนื้อปลาเสียง เออ ก็ยังมาหาดีแต่เจ้า เจ้า พระอาจ๋ารย์นั้น วันตี้ อันตี้พระอาจ๋ารย์ตี้ว่า 200 ของพระอาจ๋ารย์น่ะ อ๋อ วันตี้ 7 กับวันตี้ 8 นะเจ้า วันตี้ 7 เจ้า จ๋ารย์นั่นน่ะ เจ้า เป๋นเครื่องไทยธรรม อ๋อ เป๋นเครื่องไทยธรรม เจ้า มันเป๋นเครื่องไทยธรรมกับเป๋นเนี่ยหยังก่อ ผังประตีป เครื่องไทยธรรม 200 ตี้พระอาจ๋ารย์ฮับมานี่นะ คืออันพระอาจ๋ารย์ ศรัทธาบ้านตาเดื่อวัดอุทุมพร โดยศรัทธาตี้ฟังรายก๋านโดยหลายคนตี้เปิ้นได้ร่วมมานี่นะ เจ้า ก็ถือโอกาสได้ร่วม อันโยมแม่อันเป๋น ได้เป๋นสะพานบุญมานี่หนึ่งคนอยู่ อันป้อจำนงแม่ประทวนพระเจือนนะเจ้า 200 บาท เดี๋ยวเน่อ ป้อจำนง เจ้า ป้อจำนงแม่ประทวนพระเจือน เดี๋ยวเน่อ เน่อ เน่อ ป้อจำนง จำนง จำนงแม่ประทวน แม่ประทวน เจ้าค่ะ จะพระเจือน นี่ก็ นามสกุล อันนี้ก็นามสกุลนี่ก็ พระเจือน พระเทือนเนาะ เจ้า พระเจือน ขอไข่ อ๋อ ขอไข่ครับ จะขอควายกะ เจ้า อาจ๋ารย์เจ้า ขอไข่เจ้า พระเทือนนี่เนาะ พระเทือนนะ โอเคเจ้า อันนี้เป๋น บ้านหัวเตียนนั่นน่ะเจ้า บ้านหัวเตียน เจ้า 200 บาทแล้ว ปัจจัยนี่โยมแม่ใค่จะได้เอาไปวันตี้ 8 ปู้นน่ะเจ้า ได้เลย เดี๋ยวพระอาจ๋ารย์เตรียมอัน ซื้อของแล้วเอานี่ พระอาจ๋ารย์ เจ้า เจ้า เดี๋ยวไหว้พระอาจ๋ารย์แล้วโยมแม่จะทำพิธีเจ้า อ๋อ ได้ก่ะ ได้ก่ะ เออ โยมแม่จะเอาสองดวง อ๋อ ได้เลย เจ้า แล้วแม่จะเอาไปปัจจัยได้วันตี้ 8 ปู้นเลยหมดเลยนะเจ้า ได้ สำเหมาะกะ ผังประตีปอะ เจ้า เดี๋ยวเน่อ แม่มาลี แม่มาลีนามสกุลนี่ก็ ที่ไหลเจ้า เออ ที่ไหล อันนี้ผังประตีปสองอันเนาะแม่เนาะ เจ้า โอเค เป๋น 200 ค่ะ ครับ โยมแม่จะไปวันตี้ 8 เอา ได้เลย เจ้า ก่อน ทั้งนี้ทั้งนั้นเนี่ย เอาสะดวกกว่านะ บ่ใจ้ว่าอัน เจ้า เออ ได้ไป บ่ได้ไป อย่างเอ็นดูอันคนเฒ่าหลายคนนะ ตี้เปิ้นบ่สะดวก แต่ใจ๋ใค่ไปนี่นะ เจ้า เออ ใจ๋ เจ้า ใค่ไปกฐินปู้นน่ะ แล้วโยมแม่ตั้งใจ๋ไว้ว่า จะ เจ้า ได้เยียะมาแล้ว 2 ปี๋อะ ไอ้นะ ขอได้ อ๋อ ปี๋ตี้ 3 แล้วปี๋หน้าก็ว่ากั๋น เพราะว่าสุขภาพร่างก๋ายนะเจ้า ว่าจะ แม่น แม่น ก็ปรับไปต๋ามนั้นน่ะ จะไปอะหยังมันน่ะ เจ้า เนาะ เออ แล้วมัน ถ้าอายุนักกว่านี้แล้วร่างก๋ายมันไปบ่ได้ กั๋วบ่ได้ไปเนี่ย เออ แต่ น่ะ ว่าพอยังเดินได้อยู่ ก็ไปก่อน ดีละ ดีละ ชัดเจนดีนะ เจ้า ชัดเจน เจ้า เจ้า อาจ๋ารย์ เจ้า สาธุ ขอถามเรื่องหนึ่ง สาธุเจ้า เจ้า สาธุ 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 เจ้า เจ้า ฮะ ศรัทธา ศรีหมดเกล้า เจ้า นมัสการพระอาจ๋ารย์เจ้า เจ้า พระอาจ๋ารย์นี่แหละ เจ้า พุทธาอะหยังนะ กัณฑ์อะหยังนะ เครื่องไทยธรรม เจ้า 200 ได้เลย เดี๋ยวแม่พระอาจ๋ารย์จดจื้อแล้วเน่อ แม่บัวเย็นจันทบ เจ้า ใส่ไปแล้ว แล้วก็ แม่เกียงคำ สิริวงศ์ ฮะ แม่เกียงคำ นามสกุลก็แม่ สิริวงศ์ ฮะ สิริวงศ์ โอเค สิริวงศ์ เจ้า เดี๋ยวเน่อ ถ้าวันพูกประธานแสงดาวไปก็จะฝากซ้ำไปก็วันตี้ 8 เนาะ ไปจะได้พูกต้องมีเฮียน เจ้า เดี๋ยวแม่ฝากไป เออ ไปบ่ได้ ไปพระอาจ๋ารย์ตัดคะแนนเน่อ มันถูกนี่นะ บอกประธานเน่อ เจ้า สอบไปแล้วมันจะกัด เออ มันก็สอบเป๋นช่วง เป๋นช่วงแล้วนะกะ เจ้า เจ้า ได้เลย วันนี้แม่ไปวัดถ้ำส้มป่อย บ่หันพระอาจ๋ารย์เลย แล้วไปอยู่ตางใดเนี่ย มันไผ พระอาจ๋ารย์เนี่ย บ่หันไผสักคน โอ้ย แม่นั่งอยู่เต็นท์นี่ นี่ เต็นท์ตางประตู๋ แค่จะเต็นท์ตี้ว่าประตู๋ตางเข้าออก แม่นั่งเซะ แม่บ่หัน แต่เจ้าอื่นแม่หันกะ โอ้ แสดงว่าพระอาจ๋ารย์นี่มันเก๋ธรรมดานี่ คนบ่หันนี่นะ ถ้าจะหายตั๋วเนาะ หายตั๋วนะ สงสัยอะ แต่พระอาจ๋ารย์ขึ้นไปเดี่ยวจะขึ้นไปละนั่ง แล้วบ่ได้ลงมา นะ เจ้า แล้วลงมาทีเดียวก็มาฉันเพลเลย เปิ้นฉันข้าวอย่างนั้น แม่ขึ้นไปเอาตองไปถวายหลวงปู่ เออ นั่นนะ อ๋อ อยู่ตางนาพี้ก็พระอาจ๋ารย์ไปฉันตางโฮงฉันปู๊น อ๋อ พระอาจ๋ารย์ไปฉันฝั่งตางใต้ปู๊นเจ้า เจ้า กับฉันตาง แม่ก็หันเปิ้นเดินไก๋เดินอย่างนั้น แต่พระอาจ๋ารย์แม่หันเนาะ พระครูธรรมชลียังว่า เฮ้อ หมู่นี่บ้านศรีหมอเก้านี่เปิ้นใจ๋ดีเนาะ เนาะ เออ กั๋นใค่หัวกั๋นนี่ เออ ต้องเดินไปเดินมาเนี่ย ต้องถามอาจ๋ารย์สมชาติกับอาจ๋ารย์สำริดดูกะ หันพระอาจ๋ารย์ก่ำหันนี่นะ เจ้า เออ อาจ๋ารย์สมชาติก็หันกำเดียวน่ะ บ่ได้อู้กั๋นเลย เจ้า ส่วนมากมันกะอย่างว่าล่ะ ก๋านงานเนาะ เจ้า อาจ๋ารย์ก็ขึ้นไปนั่งบนก็บ่ได้ลงมา จ๋นฉันเพลหมดนะเจ้า มันขึ้นบ่ได้เนาะ มันคนมันเต็มฟ้า เจ้าเต็มแพทย์อะ ฟ้านะ เออ เจ้าเต็มนะ เจ้า แม่ก็ว่าเดี๋ยวเปิ้นลงมา เปิ้นทำพิธีอย่างนั้น แม่ก็ขึ้นไปเอาซองไปถวาย เปิ้นยังถามแม่ว่า คนไหนจื้อแม่บัวเย็น ก็คนตี้นั่งเนี่ยกะ เปิ้นยังใค่หัวใส่แม่ แต่อันฮู้อี้พระอาจ๋ารย์เดินสวดอันแถวเต็นท์ก็ตึงเดียเนาะ แต่กะ เออ พอหาตึงหันกำ พระไผสักคนน่ะ บ่ได้เดินสวดสักกำอะ มันอันดนตรีดังตวยหยังตวย ลึ่งลึ่งลั่ง ลึ่งลึ่งลึ่งลั่งเนี่ย โอ้โห มัน แต่แม่ เออ แม่นั่งอยู่จุดท้าย ท้าย แต่ว่าตางประตู๋เข้าตี้โฮงทานมาเลย แม่นั่ง อ๋อ เต็นท์หลังเต็นท์ โอ้ อันนี้บ่ฮู้เรื่องอะ ดังลึ่งลึ่งลั่งลั่ง เจ้า เจ้า แล้วก็อัน เดี๋ยว ศรีหมอเก้าชัดเจนนี่นะ เดี๋ยวถ้า ประธานแสงดาวไปนะ ถ้า เจ้า บอกหื้อแม่นะ แม่จะฝากไว้ ถ้าบ่ได้ฝากก็วันตี้ 8 เนาะ เจ้า บ่ได้กังวล จะไปกังวลไหนก็ได้ เอาสะดวก เจ้า สะดวกเน่อ เจ้า เจ้า สาธุแม่ สาธุ เจ้า สาธุเจ้า เจ้า ศรัทธาตี้อันโทรแล้วบ่ติดกั้นเนาะนะ ศรัทธานะ มันเป๋นเหมือนเดิมแล้วนะ อาศัยอันความถี่ในก๋านอันโทรเอานะ อู้เถิงเรื่องหลายๆ เรื่องเนาะ ศรัทธาเนาะ ตี้เฮาอันใจ๊ชีวิตโดยปกตินี่นะ ว่ามันจะเป๋นจาใด มันหยังจาใดนี่นะ และโดยเฉพาะก็เฮาไปจ๋มปลั๊กกับอดีต แล้วก็ไปกังวลในอนาคตอี้นะ ศรัทธานะ มันจะเยียะหื้อเฮาเนี่ยบ่สบายใจ๋ แม่จันดี เจ้า โอ้ย โทรยาก โอ้ย โทรยากแต๊ ยากว่า เหมือนกับอยู่หลายดอยเนาะ เปิ้นเนี่ยกำแล้ว เออ โทรยาก โทรยากเหมือนอยู่หลายดอยเลยกะ เออ โอ้ อาจ๋ารย์เปลี่ยนเสียงแหละ โอ้ เปลี่ยนเสียงอะ หนุ่มขึ้นเหรอ แตกหนุ่ม เออ เสียงแตกหนุ่มขึ้น เออ เออ อันพอกิ๋นยาแล้วก็มึน ใค่หลับอย่างเดียวน่ะ เออ มันจะง่วงกิ๋นยา เจ้า นี่ใค่ ก๋านมาแล้วก็ฝืนเอาอะ กำแล้วอะเนาะ เจ้า ฝืนพ่องหยังพ่องแค่นั้นน่ะ ต๋าเมื่อยเมื่อยๆ ในนั้นน่ะ อุ้ย หัวนอนเนี่ยพ่องแหละ ก็ว่านั่นน่ะ เดี๋ยวสักกำกะ สักกำนึ่ง พี่อู้ได้จ๋าสะท้าน หันหน้าหายต๋าไปเมินเลยสะท้านว่า เออ เนาะ แต่คืนก็ฟัง แต่ฟังก็ โอ้ อันนี้มันใจ๋สุดโน่นนี่ อันถามเขา ฝนตกก็ ฝนมันตกหน้าหนาวอีกอะ เป๋นเทพเป๋นหยัง ถ้าเป๋นช่วงศรีชัยภูมิเนี่ย เห็นเป๋นเทพเก่าละ นั่นเนาะ เดี๋ยวจะสลับไปออกวัดศรีชัยภูมิพ่องอันน่ะ ดีนะ ชัดเจนดีนะแม่นะ เจ้า ชัดเจนดีเจ้า เจ้า สาธุแม่ เจ้า สาธุ สาธุ แม่นิตยา โอ้ หลายคนเฮ้ย มันบ่ติด อ้าว ติดแล้ว แม่นิตยาติดละ แม่นิตยา เจ้า เจ้า ศรัทธาหนองห้า ฮะ มือแปบแล้ว มือแปบแล้วก็แปบกี่นิ้วแล้ว แปบห้านิ้ว ใส่คาถาจะได้ก็ได้นะ นะโมก็ได้ อิติปิโสก็ได้ นะโมก็ได้ อิติปิโสก็ได้ อะหยังก็ได้ วันนี้ต้านไปเจ้าส้มป่อยแหละ ไปเจ้า ตะวาก็ไป วันนี้ก็ไป ตะวาบ่หันว่า นั่นน่ะ แต่ถ้าไปอยู่ตางใด ตะวาแม่ไปเน่อ โอ้ บ่ฮู้ว่าต้านไปแล้วเนี่ยอันนะ ไป พระอาจ๋ารย์ไปอยู่แล้ว หันตุ๊ลุงยอง ตุ๊ลุงดอย อย่างหมู่เนี่ยตี้ อันหยังก็ตี้จะไปปู้น หันกู้ต๋นกู้องค์ โอ้ ถ้าว่าต้านไปแม่ก็จะเซาะผ่ออี้เต๊อะออก แม่ก็บ่ฮู้ แม่นึกว่าอันต้านบ่ไปอีกอะ ก็อย่างตี้พระอาจ๋ารย์ว่า มันเสียงดนตรีมันดัง งึงงังงึงงัง ฮู้อันไหนเป๋นไหนเนี่ย เนาะ อู้หยังก็บ่ได้ยินนะ บ่ฮู้เรื่องกั๋นนะเจ้า อู้บ่ฮู้เรื่องกั๋น เจ้า เอ็กจะได้ก็ได้ แม่มา 2 โมงมาเถิงบ้าน มันบ่ได้ยินหยัง มันบ่ม่วนนะ เจ้า แม่นน่ะ มันเสียงมันดังขนาดน่ะ มันซอก็บ่ม่วน เออ บ่าเดี๋ยวนี้เป๋นหวัดกะ เป๋นหวัดเจ้า โอ้ ไปหาหมอก่อนนะ เออ ไปอะ พอดีอันแม่ดวน แม่คำ แม่ หลายแม่อยู่ เอายามาหื้อ อ๋อ กั๋วเป๋นไข้หวัดสายพันธุ์ใหม่เน่อ ก็ดี แต่ดีขึ้นแล้วแม่ ไข้ อาก๋านไข้นี่ดีขึ้นละ แต่ว่ามันเหลืออาก๋านหวัด ได้ ถ้าบ่หายจะได้ก็ต้องไปโรงพยาบาลน่ะ สายพันธุ์ใหม่นี่อันตรายนะต้าน เจ้า ก็แต่ดีขึ้นแล้วแม่ ดีขึ้นละ อ๋อ อันก็ดีแล้วเน่อ วันสองสามวันก่อนนี่แย่เลย อ๋อ น่าจะเป๋นเทพติ๊กๆ เลย แม่ก็โทรไปจะนั่นก็บ่ตึงบ่ฮับ ฟังไปฟังมาก็ฟ้าฮ้องฝนตกหยังฮู้คือเนี่ย อาจ๋ารย์ก็หลับอย่างเดียวเจ้า อ๋อ เออ พักผ่อนเนาะ เจ้า สาธุแม่ เดี๋ยวหมอจะรอวันตี้ 8 แม่จะไป ได้เลย ได้ปะกั๋นปู้น เจ้า แม่จะเยียะกับข้าวไปถวายต้านเน่อ เจ้า ไปฉันปู้นอยู่แล้ว เจ้า อยู่วันค่ำ เจ้า สองวันน่ะเจ้า เจ้า เจ้า สาธุ สาธุเจ้า ขอบคุณหายเน่อ เจ้า ขอบคุณเจ้านักเจ้า เจ้า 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 คนเฮามันก็มีเต้าเอี้ยะนะ ถ้าอู้เถิงนะ มันจะมีอย่างหลาย มีเดิมๆ นั่นน่ะเนาะ แม่ศรีบุตร เจ้า เจ้า ถ้าแม่บ่ได้ไป แม่โอนตังไปเน่อ จะได้บ่ได้ไป อยากจะไป ไปจ้ะ แต่ มันบ่มีเปื้อน มีเปื้อนจะได้ โอนหื้อ โอนหื้ออาจ๋ารย์เน่อ ได้เลย ต๋ามสบาย อันส่งสลิปมาตวย อัน เออ สลิปมันโอนจะได้หรอ มันโอนไอ้นั่น โทรศัพท์บ้านเนี่ย มันโอนนี่ แล้วก็ อ๋อ ได้ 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 แม่บอกพระอาจ๋ารย์ก่อน พระอาจ๋ารย์เช็คเอา ได้ก่ะ ถ้าโอนแล้วนะ แม่บอกนะ เจ้า ไอ้นั่น เนี่ย เลขมันธนาคารอยู่เนี่ย อยู่ตี้แม่เนี่ย เจ้า แจ้งพระอาจ๋ารย์ตวย พระอาจ๋ารย์จะได้ปรับ แม่อยากไปวันตี้ 8 นะ ได้ดูก่อนเนาะ ดูก่อนก่ะ ถ้าไปได้ ถ้าสะดวกก็ไปเต๊อะ แต่ถ้าบ่สะดวก อย่าไป อันเป๋นกำกึ๊ด อันบ่สบายใจ๋ ตัดขว้างเลย ความกังวลอย่างนั้น เจ้า ตัดขว้าง ถ้ามีเปื้อนก็อยากไป เจ้า ถ้าสะดวกเนี่ย พระอาจ๋ารย์นึกว่าเหรอ ถ้าบ่สะดวกเนี่ย อย่างไปแล้วก็ อย่างตี้พระอาจ๋ารย์อู้เนี่ย เหมือนเฮาเป๋นลูกเป๋นหลานเนี่ย เป๋นห่วงเป๋นใยกั๋นอะ ผู้เฒ่าผู้แก่ ตั้งใจ๋แน่ อยากไป อยากไปขนาด ไปกั๋น แล้วพระอาจ๋ารย์มันสบายเหรอ เป๋นไข้หวัดแหม แต่ว่าพระอาจ๋ารย์จะเป๋นหยังไอ้อะ เออ อันไปว่าดังเดี๋ยวแม่แก้วจะซ้ำเอา เฮ้อ เฮ้อ นั่นแหละ แม่ แก้ว แม่แก้วเสยเหรอ แม่แก้วเสยซ้ำตวยแหมในนั้นอะ เฮ้อ พระอาจ๋ารย์จะเป๋นหยังไอ้อะ เจ้า จะไปว่าจะอั้นนะ อย่า อายุหลายแล้ว แม่บุญยืนสำไห้ก็มีกึ๊ดอันนี้อั้นนะ อย่า แม่บุญยืนว่า อายุหลายแล้วเน่อ อย่า ฮะ อาจ๋ารย์ หายเร็วๆ เน่อ สาธุ สาธุ ขอบคุณเจ้าหลายเจ้า เจ้า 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 โดยสภาพจิตมีปัญหา เนี่ย ยังนั้นสุขใจ๋สบายใจ๋อยู่นะ แต่ว่าสุขภาพร่างก๋ายจริงๆ แล้วเนี่ย โรคภัยไข้เจ็บ เกิดแก่เจ็บต๋ายเนี่ยนะ เจ็บก็คือเจ็บไข้ได้ป่วยนั่นก็ มันตึงใจ๋อันปลอดนะ เพราะว่าใผจะได้กระจ่าง เป๋นหวัดหน้าฮ้อน เป๋นหวัดหน้าหนาว เป๋นหวัดหน้าฝน ไข้โน่นไข้นี่ เจ็บหั้นเจ็บนี่ เนี่ย อันเนี้ยตี้พุทธเจ้าบอกว่า ถ้าเฮายังจะต้องเกิดอยู่ เวียนว่ายต๋ายเกิดอยู่เนี่ย มันก็หนีบ่ป๊น มันจะหนีป๊นจาใดอะ เพราะว่ามันมีร่างก๋าย มีรูป มีรูป มีร่างก๋าย มีธาตุน้ำ ธาตุดิน ธาตุไฟ ธาตุลม มีตึงมหาภูตรูป มีตึงอุปาทายรูป รูปอาศัยนี่นะ เพราะรูปเนี่ยเป๋นตี้อาศัยของเชื้อโรคอยู่แล้ว เมื่อใดก็ต๋าม ถ้าเฮาอ่อนแอเนาะ อันโดยเฉพาะร่างก๋าย ถ้าเฮาอ่อนแอเนี่ย มันตึงเป๋นง่ายนะ เป๋นง่ายขนาดนั้นนะ ดังนั้นก็จะต้องอันเมตต๋า ตะกี้ขึ้นมาแล้วนะ เมตต๋า แต่ว่ามันหายไปละ เนาะ หลายคนหลายท่านเลย เอ้า โทรมาใหม่ หมั่นโทร เมื่อมันมีร่างก๋ายตี้มันอิงอาศัยอยู่ มันก็เป๋นเยียะนะ เปิงตี้พุทธเจ้าบอกว่าอย่าได้ประมาท หื้อเร่ง เร่งทำคุณงามความดีของเฮาต๋ามตี้เฮาจะทำได้ แต่พระอาจ๋ารย์ยังย้ำอยู่อย่างเดิมนั่นนะว่า ศรัทธาญาติโยม ป้อหลวงแม่หลวง อายุนักๆ นี่นะ ในกรณีตี้บ่ได้ไปก็บ่ต้องไปอันกังวลอะหยัง มันต้องตัดข้อกังวลนะ บางทีแม่สุคนโทรมาใหม่ บางทีอัน เฮาไปนั่นนะ ลูกหลานซ้ำเป๋นห่วง ก็บางทีจะหื้อลูกหลานไปส่งเปิ้นก็เยียะก๋านเยียะงานนี่นะ ตรงความเหมาะสม ตรงความพร้อม ตี้พุทธเจ้าบอกว่า ฤกษ์งามยามดีจะมีขึ้นได้ก็ต่อเมื่อมีความพร้อม ร่างก๋ายพร้อม ก๋ำลังทรัพย์พร้อม ก๋ำลังศรัทธาพร้อม ลูกหลานพร้อม สภาพจิตใจ๋พร้อม มันถึงจะไปได้ ถ้าส่วนใดส่วนนึ่งมันบ่พร้อม ก็จะไปกังวลหยังอะ ได้ไปก็ดี บ่ได้ไปก็จะไปถือเป๋นเรื่องอันในอกหมองใจ๋ พระอาจ๋ารย์นึ่งบอกว่าหื้อสดชื่นอยู่ตลอด สบายใจ๋ตลอดนะ แม่สุคน ฮะ แม่สุคน หนองยาง เจ้า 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 พระอาจ๋ารย์ เจ้า อันในคืนวันวาเนาะ เจ้า พระอาจ๋ารย์ว่า วันนี้มันเป๋นปุธ เจ้าว่ามันวันปุธนี่แม่นแล้วเนาะ มันจะเดือนเพ็ญ มันเป๋นเดือนห้าออกค่ำอะพระอาจ๋ารย์เนาะ เออ เจ้า ใจ๋ธรรมะ เทศน์ธรรมะ นี่เนาะ ได้ไปฟังจ๋นจบ หลายคนก็ฟังไปฟังไป เออ อย่างมาเป๋งปุธอย่างบ่าเดี่ยวนี้นี่เนาะ เป๋งปุธ เป๋งปุธ มันปุธได้ถูกกับพระอาจ๋ารย์ แต่มันเป๋นเดือนห้าค่ำเนาะ เจ้า แต่ถ้ามันเป๋งปุธก็คือเป๋งปุธอะกะ อันนี้มันเป๋งพัดอะ ตะวาเนี่ย มันเป๋ง เดือนเป๋งพัดไปอะ มันอะไรหัว คนเดียว มันเป๋งพัดไปเหีย เดี๋ยววันตี้อย่างนี้ วันถ้าอู้เถิงอันเป๋งปุธ พระอาจ๋ารย์จะไปเตสน์อันตักบาตรพระอุปคุตวันตี้อย่างฮะ วัดศรีจุม มันจะเตี้ยงคืนน่ะ ตักบาตรเตี้ยงคืนน่ะ เจ้า พระอาจ๋ารย์ เดี๋ยวนี้พระอาจ๋ารย์เสียงหล่อมันจัดนักเน่อ เอาหาเสียงหล่อมันจัดนักอี้ เสียงหล่อ เสียงหนุ่มมันจัดนักเน่อ กะ อันเป๋นหวัดตลอดไปดีกว่ากะอัน เออ กิ๋นน้ำอุ่นนักๆ พระอาจ๋ารย์ เออ นี่บ่ได้เสียบไฟกำเสียนี่ เออ เจ้า เจ้า นะ มันจิบมันหยังคอมันจะได้ลง เออ วันตี้ 12 12 เจ้า เอ๊ะ วันตี้หยังวะ พระอาจ๋ารย์บอก 11 ตี้ว่าวันตี้ 7 ตี้ 8 หยังนี่ไม่ได้ไป ไม่อยากพาปัจจัยไป บ่ไปเลยนะ อ๋อ ได้กะ ไป เอา ได้กะ สะดวกเลย เจ้า เพราะแม่พาต๋าไม่ได้เดือนครึ่งอยู่ เออ น่ะ อยู่บ้าน อยู่จองฟัง อยู่บ้านก็ได้ ปฏิบัติธรรมอยู่บ้านก็ได้ ถ้าบ่สะดวกนะ หัวเข่าก็บ่ค่อยดีพระอาจ๋ารย์ มันกะอยู่ปวดเนาะ เจ้า ชัดเจนนี่นะพระอาจ๋ารย์ เจ้า เฒ่าแล้วมันตึงมีสปะแหม บ่ต้องไปกังวลมันอะ เจ้า จะไปตุ๊กหยังกับมัน ชัดเจนดี เป๋นก๋ำลังใจ๋หื้อเน่อพระอาจ๋ารย์เน่อ เจ้า สาธุ เจ้า หายเร็วๆ เจ้า สาธุ เจ้า สาธุ เจ้า แต่นะพระอาจ๋ารย์นะ เจ้า รบกวน สาธุ เจ้า เจ้า สาธุ เจ้า หนุ่มก๋านก็ป่วย เฒ่าก็ป่วย แก่ก็ป่วยนะ ธรรมชาติ มันเป๋นเรื่องของสภาพร่างก๋ายเนาะ แล้วก็อันหมู่เฮาตังหลายก็ต้องปรับนะ ปรับหื้อมันเหมาะสมนะ หาโยมก่อนอุมา อ๋อ กราบนมัสการเจ้า เจ้า โอ้ บ่สบายแหละ วันพระ เจ้า กำเนาะ จะสวดมนต์ ก็พอดีอาก๋านแย่ตั้งแต่วันพระแล้วเจ้า โอ้ ไปก็บ่ได้ฮับโทรศัพท์เนาะ จะถามเนี่ย โอ้ย หลับอย่างเดียว หลับอย่างเดียว เออ นั่นเนาะ บางที เจ้า อัน งานมันเร่งสะลึมสะลือมาทำก็มี เจ้า เจ้า โอ้ เดี๋ยวนี้ เอา พระอาจ๋ารย์ปิดพัดลมนี่ก็ได้แล้ว พัดลมทำหื้อเฮาเป๋นหวัดติ๊กๆ นะ อ๋อ พระอาจ๋ารย์ก็เปิดตะกี้นี่มันฮ้อนเจ้า โอ้ ปิดเหียแล้วบ่ จิบน้ำอุ่นนักๆ เน่อ เออ เดี๋ยวอันจะไปเสียบน้ำฮ้อนก่อน เดี๋ยวไปเสียบน้ำฮ้อน โยมจะขอปู๋จาเครื่องไทยธรรมน่ะ เจ้า ได้ก่ะ ได้ก่ะ มีอันท่านนราธิเบศร ตุ๊เบน อัน อ๋อ ศิษย์พระอาจ๋ารย์ เจ้า ตุ๊เบนไปตวย พระอาจ๋ารย์ลูกศรัทธาน่ะกั๋นน่ะ ฮะ ศรัทธาบ่หันพระอาจ๋ารย์น่ะ ก็ยังงึดอยู่ว่าจะได้บ่หันกั๋นนี่แหละ เออ เนาะ เออ ก็เดินไปปกตินี่แหละ พระอาจ๋ารย์ซื้อน้ำอุ่นเหียก่อน เจ้า ก่ำลังเสียบแล้วเจ้า เสียบไปเรียบร้อยแล้ว เจ้า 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 สาธุ รักษาตั๋วเอง ขอบคุณเจ้า ดูแลตั๋วเอง เจ้า รักษาสุขภาพ เจ้า อาจ๋ารย์อย่าลืมจดนะ เนี่ย พระอาจ๋ารย์จดแล้วเจ้า เจ้า เจ้า นมัสการนะเจ้าเนาะ สาธุ เจ้า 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 สาธุค่ะ สาธุ เจ้า สาธุค่ะ โยมก่อนอุมาปัญญาคำนะ นี่จดไว้ละ เอาสะดวกนะศรัทธานะ บ่ต้องไปกังวลใจ๋ เพราะพระอาจ๋ารย์ก็ตั้งใจ๋ในเรื่องของก๋านร่วมทำบุญทุกกิจกรรมเนาะ เฮาก็ถือโอกาสเนี่ย หอมเปาะหอมแปะไปต๋ามก๋ำลังเฮาเนี่ย แต่ก็บ่ได้อัน บ่ได้ไปอัน หยังก็ กังวลอกกังวลใจ๋อะหยังนะ เฮาทำด้วยความสบายใจ๋เนี่ย ทำสบายใจ๋ เฮาก็สบายใจ๋ ต๋ามก๋ำลังเฮาเนี่ยนะ แล้วก็อัน ก็ยังบอกศรัทธาเหมือนเดิมนั่นน่ะเนาะ ว่าบ่ต้องหีบ บ่ต้องฮ้อน บ่ต้องหีบ บ่ต้องฟั่ง ก๋านอยู่บ้าน สมมุติว่าเฮาไปบ่ได้นะ นั่งฟังก็ได้ตี้บ้านนะ หรือจะทำสมาธิก็ได้นะ ก๋ำหนด จะนั่งก็ได้ จะยืนก็ได้ จะเดินก็ได้ ตี้บ้านเฮา มันต้องไปไหน ลูกหลานก็เป๋นห่วงตวยนะ ปอเดินได้ก็ก๋ำหนด อันเดินจงกรมในบ้าน เดินซ้ายเดินขวาก็ฮู้ เดินซ้ายก็ฮู้ เดินฮู้ซ้าย เดินขวาก็ฮู้ขวาเนาะ แม่ไลเนาะ แม่ไล เจ้า เจ้า แม่ไล เออ ฮะ หยังก็ เออ ตะคืนฟังเสียงตั๋วเก่าแหละ เข้าท่าอี้ เออ ฟังเสียงตั๋วเก่าก็ม่วนเหรอ เป๋นหวัดเหรอ เจ้า เป๋นหวัด ก็เป๋นมาได้กี่คืนแล้วครับ มากี่คืน พ่อจ๋ามาวันตี้ 25 เจ้า อ๋อ 25 มาเถิง ไข้ เออ ไข้ขึ้น แต่เดี๋ยวนี้ไข้โอเคละ ไข้ดีขึ้นละเจ้า เออ ไข้ดี ไข้ลดละนะ เจ้า ไข้บ่ค่อยมีเต้าใดละ มีแต่อันหวัดนี่กะ หวัด เจ้า กิ๋นน้ำอุ่นเลยเนาะ เจ้า ก่ำลังเสียบตะกี้นี่ ก่ำลังเสียบน้ำฮ้อน กิ๋นน้ำอุ่นตลอด ก็เป๋นหยัง เดี๋ยวชั่วโมงเดียว ชั่วโมงหลังก็ฟังฝนตกต่อ เออ ชั่วโมงตี้สองก็ฟังฝนตกต่อ อ๋อ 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 เดี๋ยวแกเนี่ย เออ ฝนตี้ไหนมาตกนี่นะ ศรัทธาว่านะ คนตี้มาฟังใหม่ ปะโธ่ จันทร์ก็ว่าไปเลย ฮ้าน อันศรีไทยภูมิ ฝนยังตก แพร่ยังตกนี่เนาะ เออ ตลอด มันจ๋นจบ จ๋นจบอะ เรื่อง เออ เอาจ๋นจบมันนะกะ เทศน์ก็ฟัง เจ้า เออ เทศน์ก็ฟัง สบายใจ๋ สดก็ฟัง นะ สบายใจ๋นี่กะ สบายใจ๋ดิ เจ้า นี่แม่ไลเปิ้นอันแข็งแรงเป๋นซากโรคเลยนะ บุญก้ำบุญจูแต๊นี่เนาะ เจ้า เดี๋ยวก็อันก็แบ่งบุญแบ่งกุศล แบ่งสุขภาพร่างก๋ายแข็งแรงหื้อเงิน หื้อทั่วๆ กั๋นเลยเด้อ เจ้า เจ้า สาธุแม่ เจ้า เจ้า สาธุ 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 อันก๋านตี้เฮาฝึกอยู่ตี้บ้านก็ดีเนาะ ศรัทธาเนาะ อยู่ตี้บ้านมันได้ไปไหนอะ นั่งกำหนดลมหายใจ๋ หรือกำหนดความฮู้สึกเฮาก็ได้นะ ใช้จิตดูจิตนะ เอาจิตไปดูจิตของเฮาว่าขณะนี้เนี่ย เฮามีความสุขจาใดนะ เฮามีความตุ๊กข์จาใด เฮามีความผ่องใสจาใดนะ ผ่อบ่ดายบ่ดายเนี่ย ผ่อชัดๆ ผ่อธรรมดาเนี่ย เฮาจะไปหันอันต้นตอของความสุขความตุ๊กข์มันสลัดได้เลย เฮาจะบ่หม่นหมอง เฮาจะบ่เศร้าหมองหยังสักอย่างอะนะ ศรัทธานะ หาแม่พัด แม่พัด นาจลา เสริมงาม เจ้า เจ้าพระอาจ๋ารย์ เจ้า หายไปสองคืน สองคืนก็สามคืน สาม สามคืนกะ โอ้ย แม่ว่า อันพระอาจ๋ารย์ท่านจะเป๋นไข้อยู่ เออ เป๋นแต๊ เป๋นแต๊ เออ อู้กั๋นก็ไม่ดีนะ กะ สงสัยเป๋นไข้ก็หมดเนี่ย เออ เป๋นไข้ วันนี้จะปัดแหมวันก็เอ็นดูศรัทธารออยู่อี้แน่ เสียงอ้วมๆ เออ เสียงวันนี้เสียงแตกหนุ่มจ้ะ เออ เสียงดีขึ้นเนี่ยกั๋นเนาะแม่เนาะ ยังแม่นำมาเสียงหล่ออีก เออ เสียงหล่ออย่า ดีละอย่า เดี๋ยวอัน เสียงหล่อ เออ เป๋นหวัดต่อไปเน่อ เนาะ เดี๋ยวก็หายละ เดี๋ยวไป หวัดหอมหายเด้อพระอาจ๋ารย์ ขอบคุณจัดหลายแม่ เป๋นห่วงตู้ เหมือนกั๋น เป๋นหวัดแต๊แต๊อย่า เนาะ เป๋นแต๊เนาะ ก็เอี้ยมนุษย์คนเฮานึ่มปนอย่างหมู่เนี่ย ปุ๊บปับ ปุ๊บปับ อุ้ย เกิดแก่เจ็บต๋าย เกิดแก่เจ็บต๋ายวนกั๋นอยู่เนี่ย โอ้ วันนี้ก็ไปวันศุกร์ บ้านนาจลาเนาะ เจ้า พ่อบ้านแม่วินนะ อ๋อ แม่เกี้ยวต๋าย เจ้า เสียวันอาทิตย์นี่ก่ะ เออ ตางนั้นเปิ้นยังว่าจะไปประมาทละสาไง มีหยังก็ทำไป บุญหยังดีทำก็ทำไป อันทำสำไม่ดีก็ทำไป เออ อย่าไปอัน เนาะ เศร้าไปโศกมันอย่างล้มมันเหลือ ไปโศกมันเนาะ เออ เสียเวลา เสียเวลา เออ สุขใจ๋สบายใจ๋ก็ปอเนาะแม่เนาะ ใจ๋สบายใจ๋ก็ปอ เจ้า นี่ละ ก็ชัดเจนนี่นะ เจ้า ชัดเจนจะดี เจ้า สาธุแม่ เจ้า ปันหอมปันหายเด้อ เจ้า จ้า สาธุเจ้า โยมปนายพร ฟูสิทธิทรัพย์นะ ไหว้สาพระอาจ๋ารย์มา สาธุ ชัดเจนดี สาธุนะ โยมทัดดาว ชัยป้อม กราบสาธุ สาธุมา โยมแม่ประภัยศรี โยมแดงนะ สาธุพระอาจ๋ารย์มา สาธุนะ ส่งข้าวตึงวันนั่นนี่นะ ขอบคุณจัดหลาย แม่บัวทอง อินทร์สุวรรณ นมัสการพระอาจ๋ารย์ ฟังอยู่เน่อนะ อันนี้ก็ปี้สาว ปี้บัวคำ พิชัยวงศ์ โทรศัพท์บ่ดี ดูรายก๋านติดๆ ดับๆ นั่น อันโยมคำสุข โยธิน สาธุ สาธุพระอาจ๋ารย์มา โยมสุรางค์ สวยฉลาดนะ กราบสาธุเจ้านะ โมทนาสาธุตวย แม่อัญชัน วงศ์ช่างเงิน สาธุ แม่บัวทอง ทาแก้ว นี่ สาธุ สาธุเน่อ ไปร่วมก๋านร่วมงานร่วมบุญกั๋นทุกงานเลยนะ แม่เรนู ชัยวงศ์ กราบสาธุพระอาจ๋ารย์มา แม่สุนันทา กาดี นมัสการพระอาจ๋ารย์ สาธุนะ แม่รำไพ ฟังอยู่เน่อนะ แม่ชุติการ รอดพยาน กราบนมัสการพระอาจ๋ารย์ ฉากหลังก็ยังงามอยู่เนาะ โยมต้อย ชนิดา เดี๋ยวพระอาจ๋ารย์จะหาโอกาสนะ โยมต้อยเน่อ ว่าจะแวบช่วงใดไปได้บ่ได้นี่ โยมต้อยเปิ้นมีอันผ้าป่าสร้างวิหารกะ ตี้แป้นี่นะฮะ ตี้อันแป้นี่ เดี๋ยวพระอาจ๋ารย์ดูก่อนว่าวันใดจะสดไปจะใดได้พ่องเนาะ มันตรงกั๋นวันตี้ 7 ตี้ 8 นี่นะ เดี๋ยวก็ถ้าบ่จะได้ก็จะได้ร่วมทำบุญอยู่แล้วนะ โยมต้อยเนาะ โยมเพ็ญกาฟาง นมัสการพระอาจ๋ารย์ สาธุตวย โยมอัน แม่พิสมัย ศรีเทพธำรง แม่ก็ติดต๋ามรายก๋านฟังอยู่ตลอดนะ ขอหายเร็วๆ นะ สาธุนะ อันโยมแม่บุญศรี ทรงศรีสกุล นมัสการโยมร่วมทำบุญตวย สาธุนะ สาธุ สาธุ อยู่พะเยาอยู่เนาะ อันแม่กับศรีขันแก้ว กราบไหว้สาพระอาจ๋ารย์ สาธุตวย แม่พิมพร ธรรมาธิกุล นมัสการ แม่จะเข้าไปหาวันอาทิตย์ได้ก่อ วันอาทิตย์เดี๋ยวเน่อ พระอาจ๋ารย์บอก วันนี้วัน ได้ก่อแม่ แม่เข้ามาวันอาทิตย์ก็ได้เนาะ เข้ามาวันอาทิตย์ เอาสะดวกว่า แม่พิมพ์กับแม่แก้วนะ เปิ้นจะแวบมาเยี่ยมตี้วัดมาแอ่วหาเนาะ ยิ่งบ่อแฮ้วกับอันวัดอุทุมพรก็บ่ใจ้ไก๋กั๋นนะ เพราะมันเอื้อมมันนิดหน้อยเดียวมันได้เนาะ แล้วก็อันโยมแม่เล็กประหยัดนะ อยุธยา แวะเวียนมาทักทายพระอาจ๋ารย์ สาธุนะ แล้วก็โยมกรอุมา ปัญญาคำ สาธุ สาธุนะ ทุกคนเป๋นห่วงเป๋นใยกั๋นก็โมทนาบุญ ศรัทธาก็ปากั๋นฮักษาสุขภาพเนาะ ท่านใดตี้แข็งแรง แข็งแรงก็ขอแข็งแรงต่อไปนะ เดี๋ยวชั่วโมงตี้ 2 พระอาจ๋ารย์ก็จะได้นำเทปติดต่อจากเรวาหรือไม่ เดี๋ยวก็คอยฟังกั๋นก็แล้วกั๋นเนาะ เดี๋ยวพระอาจ๋ารย์ ไอ้ศรัทธาฟังเสียงพระอาจ๋ารย์ โอ้ย อันคนฟังทรมานคนฟังนะ เสียงมันแอ่วแอ่วเนาะ ศรัทธาเนาะ ก็ปรับเอาเน่อ จะใดก็อยู่ดีมีสุขกู้คู่กู้คน แล้วก็กราบขอบพระคุณครูบาอาจ๋ารย์ทุกรูปเลยนะครับ